హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ అవర్ ఛానల్ శ్రీ రేణుక కర్ణాటక. ఫ్రెండ్స్ ఎలా ఉన్నారు? ఇంట్లోనే ఉండండి, సురక్షితంగా ఉండండి, స్టే హోమ్ స్టే సేఫ్. ఫ్రెండ్స్, ఈ మాట మళ్ళీ చెప్పాల్సి రావటం మన దురదృష్టకరం. ఎందుకంటే కరోనా తగ్గినట్టే తగ్గింది, మళ్ళీ సెకండ్ వేవ్ స్టార్ట్ అయిపోయింది. జాగ్రత్తగా ఉండండి, కంపల్సరీ మాస్క్ వేసుకోండి, శానిటైజర్ వెంట తీసుకుని వెళ్ళండి. అత్యవసర పరిస్థితుల్లో బయటికి వెళ్ళాల్సి వస్తే మాత్రం. తర్వాత ఇంట్లోనే చిన్న చిన్న గృహ చిట్కాలు పాటిస్తూ మీ ఆరోగ్యాన్ని కాపాడుకోండి. జలుబు, దగ్గు ఇట్లాంటి చిన్న చిన్న ప్రాబ్లమ్స్ వచ్చినప్పుడు భయపడిపోకుండా వాటికి సంబంధించిన చిన్న చిన్న హోమ్ రెమెడీస్ చేసుకుంటూ హెల్త్ కాపాడుకోండి. ఒకవేళ గొంతు నొప్పిగా ఉంటే కూడా, చాలామంది గొంతు నొప్పిగా ఉంది, కరోనా సిమ్టమ్స్ ఏమో, దగ్గు ఉంది, కరోనా సిమ్టమ్స్ ఏమో అని చాలా భయపడిపోతున్నారు. అలా ఏమీ లేకపోయినా కూడా మనం ఏంటంటే ఇప్పుడున్న పరిస్థితులను బట్టి భయపడుతూ ఉన్నాము. కానీ చిన్న చిన్న చిట్కాలతో మనం ఈజీగా ఇలాంటివన్నీ కూడా క్యూర్ చేసుకోవచ్చు. గొంతు నొప్పి ఎక్కువగా ఉంది, దగ్గుగా ఉంది ఎక్కువగా అంటే నైట్ పడుకునే ముందు మిరియాల పాలు తాగొచ్చు, పసుపు పాలు తాగొచ్చు. అలానే అల్లం రసంలో తేనె కలుపుకుని తాగినా కూడా చాలా మంచి రిజల్ట్ అనేది ఉంటుంది దగ్గు తగ్గడానికి. తర్వాత 2 మిరియాల గింజల్ని నోట్లో వేసుకుని వదిలేసేయండి. మీరు వాటిని నవలక్కర్లేదు, చప్పరించక్కర్లేదు. వాటంతటా అవే ఉంటాయి నోట్లో. ఆ రసం మన సెలైవాతో పాటు మన గొంతులోకి వెళ్ళినప్పుడు గొంతు నొప్పి కానీ, దగ్గు కానీ, జలుబు కానీ తగ్గడానికి చాలా బాగా సహాయపడుతుంది. అలానే నేను ఇంతకుముందు ఒక వీడియో పోస్ట్ చేశాను, చానాళ్ళైంది. కొబ్బరి నూనెలో పుదీనా మరియు ముద్ద కర్పూరం వేసి ఒక ఆయిల్ తయారు చేసి దాన్ని నొప్పులకు కానీ, ఈ శ్వాస సంబంధ రోగాలకు కానీ చాలా బాగా పనిచేస్తుంది అప్లై చేసుకుంటేనే. అలా ఒక ఆయిల్ తయారు చేసుకోండి. కొబ్బరి నూనెని కాస్త వేడి చేయండి స్టవ్ మీద. అది వేడెక్కిన తర్వాత స్టవ్ ఆపేసేసి దాంట్లో 4 పుదీనా ఆకులు, కొంచెం ముద్ద కర్పూరం వేసి గోరువెచ్చగా ఉన్నప్పుడు గుండెలకు రాసుకోవటం, నొప్పులున్న చోట రాసుకోవటం, కణతలకు రాసుకోవటం అలా చేయండి. దానివల్ల కూడా మంచి రిలీఫ్ ఉంటుందండి. శ్వాస అనేది చాలా బాగా పీల్చుకోవడానికి అనుకూలం అవుతుంది, మనకి ఇబ్బంది ఉండదు. మామూలు జలుబులు, మామూలు దగ్గులు, మామూలు జ్వరాలకు కూడా భయపడిపోతున్నారు. అది కరోనా సింటమ్స్ ఏమో అనే చాలామంది భయపడిపోతున్నారు. ఇలాంటి చిన్న చిన్న గృహ చిట్కాలు చేసుకోండి, చాలా జాగ్రత్తగా ఉండండి, సోషల్ డిస్టెన్స్ పాటించండి, మాస్క్ వేసుకోండి, శానిటైజర్ వాడండి. ఓకే ఫ్రెండ్స్, ఇలాంటి చిన్న చిన్న చిట్కాలతో మీ ఆరోగ్యాన్ని మీరు కాపాడుకోండి. మీరు సేఫ్గా ఉండండి, పక్క వాళ్ళని సేఫ్గా ఉంచండి. స్టే హోమ్ స్టే సేఫ్. మళ్ళా చెప్తున్నాను, మీరు సేఫ్గా ఉండాలి, అందరం సేఫ్గా ఉండాలి.